హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మనము రిఫ్రిజిరేటర్లో డీఫ్రీజర్ అడుగున చుట్టుపక్కల మంచు పేరుకుపోతుంది కదా, అక్కడ గడ్డకట్టే నీరు ఎక్కడిదో ఈ వీడియోలో తెలుసుకుందాం. జవాబు: మనం ఫ్రిజ్ను వాడేప్పుడు చాలా సార్లు దాని తలుపు తెరుస్తుంటాము కదా. బయటి గాలిలో నైట్రోజన్, ఆక్సిజన్ లాంటి వాయువులతో పాటు నీటి ఆవిరి కూడా ఉంటుందని చదువుకుని ఉంటారు. మనం తలుపులు తీసినప్పుడల్లా గాలి లోపలికి చొరబడి డీప్ ఫ్రీజర్ కి తగులుతూ ఉంటుంది. ఆ గాలిలోని నీటి ఆవిరి అక్కడి అత్యల్ప ఉష్ణోగ్రతకి గురై క్రమేణా మంచు పొరల్లాగా మారుతుంటుంది. ఫ్రిజ్ లోపల చల్లని పరిస్థితుల్లో పీడనం కూడా తక్కువగా ఉంటుంది. అందువల్లనే తలుపులు తీసినప్పుడల్లా బయటి గాలి వేగంగా లోపలికి చొరబడుతుంది. ఇలాంటి మరిన్నో వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.